بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިދާޔަތަށްޓަކާ ބާވާލައްވާފައިވާ ﷲގެ ބަސްފުޅު. ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރިކުރައްވާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ކީރިތި ޤުރުއާން ބާވާލައްވާފަވަނީ، އެ ފޮތަށް ވިސްނާ، އެ ފޮތުގައިވާ އާޔަތްތަކަށް ފިކުރުކޮށް، އެ ފޮތުގައިވާ ނަޞޭޙަތް ލިބިގަތުމަށްޓަކާ. ﷲ ވަޙީކުރައްވާފަވަނީ، كتاب أنزلناه إليك مبارك. މީ ފޮތެކޭ، أنزلناه إليك، ކަލޭގެފާނަށް ތިމަން ރަސްކަލާނގެ ބާވާލައްވާފަ، مبارك، ބަރަކާތްތެރިވެގެންވާ ފޮތެކޭ، ليدبروا آياته. އެ ފޮތަކީ، އެ ފޮތުގެ އާޔަތްތަކަށް އެބައިމީހުން ވިސްނާ ފިކުރުކޮށް ތަދައްބުރު ކުރުމަށްޓަކައި. وليتذكر أولو الألباب، އަދި ބުއްދީގެ އަހުލުވެރިން މި ފޮތުން ނަޞޭޙަތް ލިބިގަތުމަށްޓަކައި. އެހެންވީމަ، ކީރިތި ޤުރުއާނަކީ އަޅުގަނޑުމެން މުސްލިމުން ކޮންމެހެން އެޔަށް ޢަމަލުކޮށް، އެޔަށް ވިސްނާ ފިކުރުކޮށް ކިޔަވާ، އަދި އޭގެން ބަރަކާތް ލިބިގަންނަން އޮތް މަތިވެރިވެގެންވާ މާތް ފޮތް. އެހެންކަމުން އަޅުގަނޑުމެން މުސްލިމުން މި ފޮތަކީ މީ ނަމޫނާއެއް ގޮތުގަ ބަލާ، އަދި އަޅުގަނޑުމެންގެ ޢަމަލުތައް ކީރިތި ޤުރުއާނާ އެއްގޮތަށް ބައްޓަންކޮށް، އަޅުގަނޑުމެން ޢަމަލުތައް ސީދާ ކުރަން ޖެހޭ.